নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভি থাম্পিরে শুভেচ্ছা জানাউরি। নিয়ামপারা ইম্পর্টেন্ট আপডেট খানি দেনা চাইলুতা অরুণোদয় স্কিমহানর। অরুণোদয় নিয়ামপারা মানু মাত্তারা আমার নাং না কাসে, কিসাদে আমার নাং কাকরানি, মেম্বারগই আমার নাং না কাকরের। আমি লেইরা তেবো আমার নাং কিয়া না কাকরের হানতে সরকারর গাইডলাইন উহান মি এবাকা হব্বা করে বাগাদেনা যাউরিগা যে আসাম সরকারে মাতেরতাই কিতা, পইলা মেম্বার আগর আন্ডারে, মনে করো মেম্বার আগর আন্ডারে 200হান পরিবার আছে, উপেই তানু মাতেইতাই মেম্বার আগর আন্ডারে 50হান, 60হান, 70হান, 100হান তানু নাং দিয়া পারতারাই বুলে মেম্বার আগর আন্ডারে দেসি। পইলা গাঙ উহানাত তার এরিয়া উগত, মানে তার যে এরিয়া উগত পড়েসে মেম্বারগো, উ মেম্বার উগরে মাতেইতাই তোর এরিয়া উগত 200হান পরিবারর মা কইগো বিধবা হিতা, পইলা বিধবার লিস্টহান দেই। মেম্বারগই তার বিধবার লিস্টহান দিতই। বিধবা উতা যদি সরকারি পেনশন পেইতারা বা বেতন পেইতারা তাইলে উতার কাপা ইতইগা, কিত্তাও না পেইতারা উতাইলে উতার নাং থনা ইতই। উতারে হাবির আগে এ 830 টাকার লিস্ট এহানাত অরুণোদয় স্কিম এহানাত কাকরানি অইতইতা। 2 নম্বরে মাতেইতাই কইগো বিয়া নাইয়া আসি, বয়স নিয়াম অইয়া বিয়া নাইয়া আসি, 40 বছর পার অইয়া বিয়া নাইয়া কইগো ঘরে আহিতা, উতার লিস্ট দেই, উতার লিস্ট দিতাই, উতার নাং কাকরানি অইতই। 3 নম্বরে মাতেসিতাই কিতা, কইগো বিয়া অইয়া ডিভোর্স অইয়া আহেসি, বাহির ঘর বাদ দিয়া ঘরে আইয়া আসিগা কুবালা, উতার নাং উহানি দেই, মেম্বার উগো উতার নাংহান দিতই। তারপরে মাতেইতাই কইগোরতা এপে, কইগো মানুর পরিবারে কইগো মানে হ্যান্ডিক্যাপ্ট আসি, আজাং নেই, আহি না দেখতারা, ব্রেইন খারাপ, উসাদে উতারে মাততারাতা হ্যান্ডিক্যাপ্ট, উসাদেতা কইগো আসি, উতার লিস্ট দেই, উতার লিস্ট দিতই। তার পিছেদে মাতেহিতাই, কইগোরতা তোর এরিয়াগত তোর 200গো পরিবারর মা কইগোরতা রেশন কার্ড নেইতা, উতার নাংহান এহানাত কাকরো। উতার নাং কাকরতাই। কাকরানির পিছেদে যদি লিস্টহানাত দেখতারা জাগা আছে, আরাকউ মানুর নাং কাকরানি য়াকরের, উহান অইলে যে লেইরা মানু যেতা আসি, উতারে কাকরানি অইতইতা। এতা হাব্বি কিন্তু গিথানক উগর নাঙেই অইতইতা। গেরা গরগর জেলাগর নাঙে অইতইহান। যেগর নাংহান দেনা অইতই, উগরতা নাইলেও, আরাক আগো গরগর আরাক ফ্যামিলি আর হাবিয়ে বিচার করিয়া অমুক উগর নাংহানর অ্যাকাউন্ট উহান দাদিক, উহানও য়াকরের আর কি, উহানও য়াকরতই। নাংহানি মে অমুক উগর নাঙে উ পয়সা উতা স্যাংশন অইয়া আহেরতা। একরুম অরুণোদয় সহায়ক যেতা, উতা ঘরে ঘরে আইয়া ভেরিফিকেশন করতাইগা। যেবাকা মেম্বারগই এতার নাং দিয়া পেঠাইতই, ডকুমেন্ট কিত্তাও না লাগের। এবাকা ইনকাম সার্টিফিকেট না লাগের, ব্যাংকর ডকুমেন্ট, অমুক ডকুমেন্ট কিত্তাও। পইলা নাংহানি দিতারাতা। নাংহানি দিনার পিছেদে অরুণোদয় সহায়ক উতা আইয়া ভেরিফিকেশন করিয়া উপেই form fill up অইতইতা। এবাকা কোনো ফর্ম নেই। কোনো ফর্ম নেই, কোনো ডকুমেন্ট না লাগের। এবাকা উতা নাংহানি দিতারাইতা, আমার নাং এহান কাকরে দেইনে। উপেই সরকারি মানু আইয়া ইয়ো করতাইগা, চেইতাইগা, চেয়া ভেরিফিকেশন করিয়া যদি দেখতারা যে হুত্তুমু, তাইলে উতারতা form fill up করানি অইতইতা। একরুম ফর্ম উহান, ফর্মহান নাগই, Wuhan affidavit Ahan. Affidavit Wuhan কিহান বুললেতে, ও এফিডেভিট উহানাত লেখা থাইতইতাই, তি যেতা ইনফরমেশন দিতেই, এতা হাব্বি রাইট, তার শুদ্ধতা। যদি ভুল অর, তাইলে সরকারে মোর গজে আইনত কার্য করে পারে। মানে মিছা ভুল দিয়া যদি পিছেদে ধরা পড়ের, তাইলে উতার গজে আইনত কার্য করানি অইতই। যদি কোনো মেম্বার আগই, যদি তার ভিতরর মানু যদি কাকরে দেবেলার, ভবিষ্যতে কাদাবারার আগই যদি আরটিআই করে পারে, মানে এহানাত এহান প্রভিশন থইতাই, কোনো কাদাবারার মানু আগই ভুল যদি মানু আগরতা অরুণোদয় স্কিমে নাং কায়া থাইলেতে আরটিআই করে পারতই আর কি। যে অমুক উগর নাংহানাত এসাদে মেম্বারগই কিয়া দেহেতা, উগরতা কিহান হতাং। উসাদে করলে ইনভেস্টিগেশন করানি তো, ইনভেস্টিগেশন করিয়া যদি দেখতারা হুত্তুমো হাইহান তাইলে মেম্বারগর লাইসেন্সহান ক্যান্সেল করে দিতাই। মেম্বারগর লাইসেন্সহান ক্যান্সেল করে দিতাই। একরুম যে মানুগর নাংহান আছে, উগরতাও ক্যান্সেল করে দিতাই, নুয়া মানু বরানি অইতই বুলিয়া বাগানি অইল আর কি। ইম্পর্টেন্ট য়ারিহান। উহানলো ভুল তথ্য কোনোগো না দিবাং। কোনো মানুরতা নাং না কাকরসি, কিত্তাও নেই। প্রত্যেক বছর এ অরুণোদয় স্কিম এহানাত নুয়া নুয়া মানুর নাং কাকরানি অইতই। হানতে বছরে বছরে নুয়া নুয়া নাং কাকরানিরতা লিস্ট আইতই। হানতে মেম্বারগর লগে বছরে বছরে যোগাযোগ করানি। এ স্কিম এহানাত এক্সট্রা প্রত্যেক বছরে বিহু বা উৎসব অইলে, যেমন দুর্গা পূজা, আমার গাবলিয়া দুর্গা পূজা, দুর্গা পূজাতে এক্সট্রা 1000 আহান দিতাই। বা কোনো ফ্লাড অইয়া মানুরতা ঘর দুয়ার নষ্ট অসে, তাইলে উগর অ্যাকাউন্টে 1000 আহান ভরা দিতাই। বা ধরে নিক কোনো ঘর স্টুডেন্ট, কোনো ঘর ঘরে কোনো ছাত্র এডমিশনর কা বুলে পয়সা লাগে, উহান অইলে গভর্নমেন্টে 1000 টাকা দিতই। উহান যেমন আগে তো মেম্বার বা ইয়র লগে যোগাযোগ করলে উহান করে দিতাই বুলিয়া সরকারে মাতলো। প্রত্যেক বছর এ অরুণোদয় স্কিমর যে পয়সাটা, অ্যামাউন্ট এতা বারে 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 যিতইগা বুলিয়া মাতলো হিমন্ত বিশ্ব শর্মা গিরকে। মানে যদি বিজেপি সরকার থাকে তাইলে বারে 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 যিতইগা। এবাকা 830 আছে, হয়তো ভবিষ্যতে 1000 আহান অইতই, তারপরে হয়তো 1100, 1200, 1300, 1400, 1500 পেয়া যিতেগা পারে বুলিয়া বাগিল। উহানর কা গিরিগিথানি ভুল তথ্য না দিবাং, হব্বা উপযুক্ত মানু তারে নাংহান দিক, দেনার পিছেদে গিয়া কাইতইগা তার কি। আরাক য়ারিহান অইলতাই, যদিও নাং দেনার পিছেদে আয়া দেখতারাগা ঘরে ফ্রিজ আছে, ওয়াশিং মেশিন আছে, এয়ার কন্ডিশন আছে, তাইলে না অইতই, চার চাকি গাড়ি কার যদি আছে, তাইলে না অইতই। পাওয়ার টিলার থাইলে কিত্তাও নেই, কিন্তু ট্রাক্টর বারো পাওয়ার টিলার মধ্যে ডিফারেন্স আলাদা আছে। পাওয়ার টিলার থাইলে কিত্তাও নেই, ট্রাক্টর যেমন উড়ে যেতা এসাদে করিয়া চলিতারা, গাড়ির ডেকে যেতা ট্রাক্টর চলিতারা, উতা থাইলে না করেরতা। বাইক থাইলে কোনো আপত্তি নেই, অটো থাইলেও কোনো আপত্তি নেই, উহান মাতে দেনা অইল। গিরিগিথানি, আরাক ইম্পর্টেন্ট য়ারিহান অইলতাই, নিয়ামপারা মানুরতা গাড়ি আছে, গাড়ি আছে, বাইক আছে, কিতা কিতি আছে। এবাকা সুপ্রিম কোর্টে অর্ডারহান দিল তাই পলিউশন সার্টিফিকেট যদি নেই অর, তাইলে গাড়িহানরে ধরলে গাড়িহানর driving licence, sorry, driving licence নাগই, যেতা গাড়ির ডকুমেন্ট, রেজিস্ট্রেশন কিতা কিতি হাব্বি ক্যান্সেল করে দেনা অইতই। হানতে এবাকা ইলতাই যদি গাড়ি যদি থার, তাইলে পলিউশন সার্টিফিকেট উহান থনা, নাইলে যেবাকাও ট্রাফিক পুলিশে ধরিয়া তোমার তাতে পলিউশনহান নেই, রেজিস্ট্রেশন ক্যান্সেল করে দেয়, ফাইন লাগাই দেয়, কিতা কিতি করে দেয়, ভালো আগেত্ত pollution certificate Wuhan ready করিয়া থনার হেইচা থাই। আরাক জিনিস আহান অইলতাই আসাম সরকারে এবাকা 8000গো যেতা নামঘর আছে, ও নামঘর উতারে, 8000গো নামঘররে 2.5 লক্ষ টাকা করে তা স্যাংশন আহান দিতই বুলিয়া মাতেছিল। হানতে আমার মানুরকা হব্বা স্কোপহান এহান, কিয়া বুল্লে এহান কমিউনিটি ওয়াইজ করে দিতই হানতে। 2.5 লক্ষ টাকা করে করে নামঘর মানে আমার মালঠেপ যেতা আর কি, যেতা সামাজিক কাম অর আর কি, মন্দির অইলে না অইতই, কিন্তু মালঠেপ লাগে না অইতা। মালঠেপে তার স্কিম এবাকা স্যাংশন করানি য়াকরে। হানতে আমার যেতা পলিটিক্যাল লিডার্স আছি, উতারে মি হেইচা করুরি, আমার এরিয়া যত এরিয়াত আছে, আসাম সরকারর আন্ডারে যত এরিয়াত আছে, যেতা আমার গাঙ আছে, গাঙর যেতা মালঠেপ আছে, প্রত্যেক মালঠেপগো যাহাতে এ স্যাংশন এতা করে দেনারকা। গাঙ আহানাত যদি তিনগো মালঠেপ থার, তাইলে আগত যেসাদেউ পানা। গাঙ আহানাত যদি চারিগো পাঁচগো মালঠেপ থার, তাইলে আগত যেসাদেউ পানা। উহানরকা কৌলি না করিও, যে কোনো আগো পেইলেও বালা। হানতে কুঙ্গই পানা, কুঙ্গই না পানা, উহানরকা কৌলিকানা না করিও, কিয়া বুল্লে আমার তাতে দল নিয়াম, কৌলি নিয়াম, মালঠেপও নিয়াম হানতে। আমার আগত কিয়া নাতলে, হগত কিয়া নাতলে, আমার আগত কিয়া নাতলে, হানতে উসাদে করতে করতে আগো না পানির চেয়েতে, যেসাদে ইলেকশনে উবাইলে, আগো উবাইলে, তাতে কিয়া উবাইতো, মিতে কিয়া না উবাইতো বুলিয়া, ওই ফলিত দইও না পেইতারা তাই। উসাদে না না, খানি বুদ্ধি লাগেয়া, আগই পানা, হাবিয়ে বাউচিলে, তিলইয়া, টটরইয়া, আগই পেয়া, স্যাংশন পেয়া, কাম করে, যে কোনো মালঠেপ আগত কাম করানি, পিছেকার বছর বারো স্যাংশন আইতই পেয়া, বারো উসাদে, বারো আরাক মালঠেপ আগত দেনা, এসাদে করে করে করানি থক। বারো নিয়াম মালঠেপ নানাই থক, উহান হাবিত্ত হবার আরিয়ান হাবিয়ে কিসাদে একজুট অইয়া চলানি উহান চিন্তা করি। করোনা বাড়ে যারগা, আরাকৌ লকডাউনহান এবাকা উঠতই আসামর মা, ত্রিপুরাত বারো রাতিকার লকডাউনহান থইলা, মানে রাতিকার 9টাত্ত বিয়ানকার 5টা পেয়া কারফিউহান থইলা, নাইট কারফিউহান। বাকি 10গো আকপেই পুলো নুয়ারতাই বুলিয়া মাতলা আর কি ত্রিপুরা সরকারে, 10গো পুলো পুলো মানে দল বেদে বেদে আটে নুয়ারতাই আর কি। উহান হবাহান, হবার আরিয়ান রাতি দল বেদে বেদে তিলো তিলো নিয়াম পারা কিতা কিতি করতারা আর হান করলা। এর পিছে আসাম সরকারে বারো, কেন্দ্র সরকারে পুরা মাতেইল তাই, 1 তারিখেত্ত লকডাউনহান উঠিল, আসামে বারো 4 তারিখ পিছেদে, মানে 4 তারিখ পিছেদে শনিবার, রবিবার, মানে শনিবারেত্ত লকডাউনহান পুরা আসাম সরকারর মা, আসামে খুলিয়া যিতইগা বুলিয়া বাগানি অইল। গিরিগিথানি, হাব্বি হব্বা ইয়া থাইবাং, সুস্থ ইয়া থাইবাং, এ রিপোর্ট এহানি হাব্বিরে এবাকার কাই শেয়ার করে দিক। মি বারো সেং করে নুয়া খানি আপডেটলো আইতৌ, আমার YouTube channel subscribe না করলে সাবস্ক্রাইব করিক, আমার ফেসবুক পেজ এহান লাইক বা ফলো না করলে লাইক বা ফলো করে দিক। নমস্কার। বরাক প্রপার্টিজ, এপেই কম দামে হব্বা হব্বা জাগা পানা য়াকরের, এপেই জাগা লনা বারো বেসানির কাম চলের। শিলচর bypass road, Chengkuri road, national highway, link road, Aizawl রোড, কাঠাল রোড, বিবেকানন্দ রোড, নিউ ভগতপুর, শিলচরগর টাউনগর ভিতরে বারো আর আর ফামে হব্বা হব্বা জাগা কম দামে পানা য়াকরের, রেডিমেড গরৌ এপেই পানা য়াকরের। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ। কোনো গিরিগিথানিয়ে নিজর জাগা বা গর বেসানি মনেইলেও এ নম্বরে যোগাযোগ করিক, আমি হব্বা কাস্টমার তরাক করে পৌইতাঙাই। আজিয়ার কাই যোগাযোগ করিক বরাক প্রপার্টিজ, শিলচর।